ทำไมได้ น้องเผือก น้องเผือก ทำไมได้ ไอ้ได้ เห็นน้ำไอ้ได้ขาวๆ กินเหนียวหลำ น้ำเต้เผือ อ๋อ มาบ่นแม่ติดตาน มาบ่นแม่ติดตาน ป่านนี้กูยังวิธีแล้ว ไม่ต้องถึงขั้นบ่น กูช่วยมึงเองเดี๋ยว มึงไปคัดเลือกทหาร ถึงมึงแก้เปลือยไปนะ ให้กูแก้เปลือยไปคัดเลือกทหาร เออ มึงแก้เปลือยไปคัดเลือกทหาร เขาว่าคนบ้าเขาไม่เอา โอเค เออ มา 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 โอ้ เหมือนคนแรกกับกูเส้นสังเวยเต็มหน้าแล้ว ค่อยเล่าหนูมา จะผมเชื่อว่ายายดูว่าว มาบนบานศาลกล่าวต่อเจ้าเทวะ ตดแล้ว ได้เรื่องแล้วอะกูอะ อย่าให้ยายว่าวติดทหาร ไอ้ยา เราคิดให้ยายไปวะ ใส่มันม่วนพอง บัดนี้ม่วนพุงจังเลย ให้ เราคิดให้ยายไปวะ ไอ้ยา ผมช่วยเจ้าพ่อ อย่าให้ผมติดทหาร จับขี้ไม่รู้ทำปื้อแล้ว อย่าให้ผมจับขี้ก่อนตอนนี้ลูกนะ ไม่รู้ทำปื้อแล้ว กูขี้ลงหน้าศาลเลย ไอ้ยา รอบแรกดูไอ้หน้าไม่ปันนู มารอบนี้ขี้กูเกือบรอบแล้ว ก็ไม่ตังเลยที ไอ้เปรตนี่ขี้ตังไว้กองเท้าเทแล้ว ได้เถ ช่วยเลือกได้ ยกมือไหว้สักทีไปแล้ว โอ้ มาเมื่อเครื่องไร กระผมนายไข่มาบนบานศาลกล่าวต่อเจ้าเทวาศักดิ์สิทธิ์ อย่าให้นายไข่ติดทหาร แล้วนายไข่จะตั้งพวงมาลัยถวาย โอ้ พอกวางได้อันเหอะ พอกวางได้ลูกนะ มันมาตั้งพวงมาลัยถวาย แล้วผมตั้งจิงพวงมาลัย ตั้งหัวเกียร์ ตั้งคานล้อ เอา เอา เอาไปไหน พอนายขับรถกันแล้วเจ้าพ่อ เอา เรามาแก้เปลือยกันให้สมเกียรติกันเลย เออ วันแก้เปลือย ผมโดดจากต้นยางนี้ลงบนศาล ถ้าต้นยางพังแสดงว่าขาดเปลือย สวย นายโยก่อนดูกูจ้ะ ช่วยนะหลวงนะ ทำเปลือยกันนายนะ เจ้าพ่อโพ เออ เจ้าพ่อไอ้โล เจ้าพ่อแข่งกันได้เปรต ให้ผมติดทหาร ตอนนี้ทำเปลือยก็ได้ ไอ้ปันนายที่ว่าไอ้หมูกหล่อ ปันไปตึงไอ้ปันที่ว่าเขาไม่เอาเลยฮั่น ไอ้หมูกหล่อ ไอ้ไข้เป็นโควิด ไอ้หมูกหล่อ อะ เรียบร้อยแล้ว กูเรียบร้อยแล้ว ใครกะกันจุดไหนเปรตนี่เนี่ย โอ้ย โอ้ย ไอ้นี่กูไอ้จริง โอ้ย ปัดเปลือยาดูเบาแกเบาไข้เดี๋ยวนอนกองแล้วเปลือย ช่วยทีน้องโอ้ พี่หลวงตกรถชนขาหักแขนหัก หาย โอ้ย หาย ยายดูพี่หลวง โอ้ย หาย โอ้ย หาย โอ้ย หาย รวยเปรตเลย ไปพี่หลวง ไปโรงพยาบาล เดี๋ยวผมแบกเต็นไปเอง มา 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 โอ้ มันต้วงลับหลังว่ะ พาไปไม่รอดกู อ่ะ เรียบร้อยแล้วกู จนเอาคนแล้ว ได้เรื่องแล้ว ทำเปลือยนี่เราทีนี้จนเอาคน อ่ะ บอกนี่นักพิษ เดี๋ยวก็แจ้งจับความ แจ้งความแน่ ตึงเราไม่ติดทำเปลือยกัน เราติดร่างแต่เดียว หลอกเมียก็ต้องแล ตึงได้เรื่องอ่ะ กันติดร่างแต่เดียว จะบอกตึงทำเปลือยอะไร ให้ผมติดร่างที ช่วยทีนะ อ๋อ แต่ว่าเรามันไม่ถูกแล้ว อันเนี้ย ไม่ถูก อีบนเปลือยไม่ถูก เออ อีบนเปลือยหลอกกันไม่ถูก อบ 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 เออ อบ อะไรทำถูกนี่อ่ะ นึกออกแล้ว เราเอาหัวเทียน เราเอาสายเหล็กทำธูป ถึงเราเอาหัวเทียนทำเทียน ได้เหล็กไฟมาอันหนึ่งแล้วเราจุดเลย จุดเลย เออ จุดดังแล้ว เครื่องรถดัง ดังเรียบร้อยแล้ว ดัง ดัง โอ้ โอ้ ใช่อะนุ รถระเบิดแล้วเลย โอ้ย ดีไม่ตาย ผมกว่าป้าได้เรื่องมา พี่เดี๋ยวทำเบลอๆ กูหลับแล้ว หลับเลย โอ้ ปวดตามมือรถร้อน รอใครวะ หน้าเหี่ยวทำเจ้าของ เอ้า หน้าเหี่ยวทำเจ้าของจังเลย รอใครวะ ทำเจ้าของก่อน อย่า ของเรา ของเรา มาแต่ไหนแล้ว อีเจ้านี่ โยช่วยจัง มากรองเจ้ รอใครอะคะ รอเรา จันก็ไม่ให้ ขี้ริ้วจังนะ จันก็ไม่ให้ อ้อ อ้อ ไม่ได้ มึงทำแบบนั้นของเรา ยัดแหมม อ้อ อย่าต่อแย่งกันนะ สั้นแหละ ดีๆ เป้กู เออ ไอ้ต้องไอ้แก้วอยู่ไหน เออ ได้ตีแล้ว คนบนๆ คนๆ ฮัลโหล เปรตไอ้ไร ยังลอยหนูจ้ามา เออ มารอแก้ว พามาได้สักนิด เออ สำคัญเราเอาดิ เออ ไม่ได้พึ่งใครก็ เราต้องพึ่งจักรจิตนะ จองนะ เออ ต้องพึ่งจักรจิต ไอ้โต้มันเดินมากันแต่แล้ว เออ ศักดิ์สิทธิ์จริง สันนี้ ว่าศักดิ์สิทธิ์ โอ้โห ว่าศักดิ์สิทธิ์จริง ว่ากูขี้แตดเหล้าเดี๋ยว กูบน มึงบนไหวเลย บนอย่าให้กูว่ายิก อ๋อ บนอย่าให้ว่ายิก เออ กันตามึงบน กูบนกัน บนว่าปลื้อ ให้ผมหมอก อ๋อ ยกมือไหว้ก็ได้ กัดละ บารมีเจ้าพ่อโพธิ์ บารมีเจ้าพ่อไทร ช่วยอำนวยอวยชัยให้นายทองอย่าหัวยิก อ๋อ แล้วนายทองจะมาจุดลูกทัดถวาย จะทำแบบพิสดาร จะวิ่งรอบศาลเลย ตาย นายอย่าอยู่วัดจริงกูร้านนี้ ช่วยนะเจ้าพ่อนะ ยกมือไหว้แล้ว ไอ้ทองบนกับผมบนกันแล้วเจ้าพ่อ ยกมือไหว้ก่อนแล้ว ช่วยให้ยายแก้วกับว่าแรงกว่าอยู่ปะนี้ ผมจีบหญิงจะจีบได้แล้วอยู่ กองว่ายาน เอิ้นช่วยผมอย่างคนจักทีอย่างผม นะ ไปแล้ว คนไหนร้อยเนี่ย พวกพี่นี่ ต้องอย่างไรสักสิ้น เพื่อนก็บ่นนะอย่าติดทหาร เรามันพิสดาร ไม่รู้มันบ่นว่าอะไรนะลูกนะ ผมบ่นให้ได้กินเสี้ยน อ๋อ เจ้าพ่อนะเปิ้นทำเพื่อได้อำนวยอวยชัย ให้ผมได้กินเสี้ยนสมความมุ่งมาดปรารถนา โอ้ ศักดิ์สิทธิ์จริงอะ แม่ได้กินเสี้ยนแล้วกู โอ้ ยอมรับแล้วว่าได้ทำน้ำตีเสี้ยน ก็มาสิ เออ อะไร เวลาที่ตัวบุญอะไร เออ ไม่เป็นไรที่มันบุญอะไร ไม่ยุ่งกับมันแล้ว มันบุญอะไร เออ ไปเลย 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 ซื้อ มึงคนเล่นมัดแล้ว ไอ้ร้อย มึงกำแหละตี ฮ่า ได้เรื่องกู แต่แม่มเกบวชแล้วแล้วนี่ ฮ่า ยัดแป๊บเดียวมันครบใส่วิกเลย ร้อย ไอ้ตอง มึงกำมัวมึงแหละตี ดูเรา แม่ม ศักดิ์สิทธิ์บ้ากว่าป้า ให้กูอย่างป้อมเนี่ยมาม่ายาวมันเจ๊กโหลดโซ่เลยกู ผมไม่เรื่องแล้ว ไม่เรื่องแล้วมัน มึงกันโยปัดนี้ไปใกล้ผมนั่งกลางโรงก็ใจนั่งกล้วยอัน ตายเต๋ ตำเลอนี่กูศักดิ์สิทธิ์ปัดนี้ไม่พัน ว่างๆ แล้วกูไปตามหมอปลามาจะบายอ เอา โดดสวยมึง มันนะ มึงนะ โดดสวยเปล่า อย่างผมอันนี้นะ เออ ตี เออ เนี่ย ตี ตี เนี่ย ว่าตี เนี่ย เนี่ย ไอ้ร้อย เนี่ย นั่นแรงกูแคทเอวอยู่ไป มา จริง มา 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 มาบนบานศาลกล่าว ของพันนี้เราต้องพึ่งสิ่งศักดิ์สิทธิ์ มันไม่ได้ เราต้องพึ่งสิ่งศักดิ์สิทธิ์เอาไว้ก่อน ของพันนี้ เออ ไม่ได้ ไม่ได้ บนบาน ถ้ากูจะบนโต๊ะ ผมนายหนูหนุ่ย ผมนายหนูหนุ่ยขอบนบานศาลกล่าวเจ้าพ่อโพ เจ้าพ่อไทย เออ เอาตะ อย่าให้นายหนูหนุ่ยติดทหารและจะเจ๊งไข่ไอ้เต๋งรอบเมือง อ้อ จัดเปรตบนมึงละมาลงบนกูนะ ตำปรือ ถ้ามึงไม่ติดจริง ก็เจ๊งจริงนะ อ๋อ แล้วกูบนกัน ถ้ามึงไปบน เดี๋ยวกูว่าตามกูแต่เดี๋ยวนะ ไม้ธูปไม้เทียน กูอะรู้ตำปรือครับ ไอ้นี่แทนเทียนก่อนก็ได้ บารมีเจ้าพ่อโพ บารมีเจ้าพ่อไทร อะไรต่อหนูหนุ่ย อย่าให้นายเต๋งติดทหาร อย่าให้นายเต๋งติดทหาร แล้วนายเต๋งจะเอาแม่หมา แล้วนายเต๋งจะเอาแม่หมา 30 ตัว 30 ตัว ล้วนได้ขี่เรือนทั้งนั้น สวย ลืมตัวกูกว่าป้า เปรตอะ มึงเปรตอะ ไม่พลาดอะ มึงไม่พลาดอะ น่าจะมันนี่นะ อุบาทว์ ยับไปเลย กูจัดแต่เดี๋ยว งาบายอเต๋ง งาโกรธ ล้อเล่น ล้อเล่น แหมบนกับสิ่งศักดิ์สิทธิ์มันมา ล้อเล่น อย่าบายอ โกรธไหม ไอ้เต๋งตาเขียวอะ ตาเขียว ใช่ ไอ้เต๋งอย่าแลกู มาดิ กูบีบคอ เปรต โอ้ คนมากันเต็มเลยศาลเนี้ย เรานัดผึ้งไม่รู้ผึ้งจะมากี่โมง โอ้ นี่อะไรเนี่ย ทุเรียน อ๋อ เก็บเอาไปฝากแม่ดีกว่า แล้วนี่อะไรกองเหลืองๆ ขี้หรือเปล่าวะ น่าจะไม่ใช่ขี้ แต่เราลองชิมดู เฮ้ย ขี้ ดีเราไม่เหยียบ อ๋อ ได้ที พี่ยอดรักจ๋า เอ๊ะ พี่ยอดรักรอนานไหมจ๊ะ รอไม่นาน สำหรับผึ้งพี่รอได้เสมอ ว้าว วันนี้พี่อยากเซอร์ไพรส์อะไรผึ้งสักหน่อยได้ไหม เซอร์ไพรส์อะไรเหรอจ๊ะ ผึ้งหันไปข้างหลังหน่อย แป๊บเดียว ปิดขวาก่อน ปิดขวาก่อน กิจนั้นตัดมามันไม่ได้ปิดขวาไหม ผึ้งหันมาเลย อุ๊ย นี่ยอดรักเซอร์ไพรส์ผึ้ง ใช่จ้ะ แล้วพี่ไปหาเงินมาจากไหนล่ะจ๊ะ ที่ซื้อผ้าอบจากลาซาด้ามาให้ผึ้งนี่ โอ้ ผึ้งอยากได้มาก รู้ไหม มันไม่สำคัญหรอกจ้ะ แต่สำหรับผึ้งพี่หามาได้เสมอ โอ้ย ว้าว แต่ว่าพี่รักผึ้งจริงไหมไม่รู้ ผึ้งรักพี่จริงไหมก็ไม่รู้นะ รักจริงจ้ะ รักจริงแน่นอน รักจริงจ้ะ พี่ไม่เชื่อ สาบานได้ต่อหน้าศาลเจ้าพ่อโพ ศาลเจ้าพ่อไทร ก็มาสาบานเก็บผ้าอวบก่อนสิ จ้ะ พนมมือขึ้น แล้วพูดตามพี่ จ้ะ บารมีศาลเจ้าพ่อโพ บารมีศาลเจ้าพ่อไทร บารมีศาลเจ้าพ่อโพ บารมีศาลเจ้าพ่อไทร เราทั้งสองรักกันมานาน เราทั้งสองรักกันมานาน จะรักกันจนวันตาย จะรักกันจนวันตาย ถ้าหากผิดคำสาบาน ถ้าหากผิดคำสาบาน จะขอให้มีอันเป็นไป จะขอให้มีอันเป็นไป รับทราบ เอา แล้วมึงไปรับทราบไปละโลก โลกกันมันสาบาน เอา ได้เรื่องแล้วมึงกูแลไม่มัวแล้ว กูแลรอเดี๋ยวว่าต้องคนนี้มันปั่นเปลือกกูจัดกับจริงนะมันเหลาเลย เหนื่อยกูกับป้า นั่นก็เรื่องเบาแกกูกับจริงวันเปรตกัน มันก็จะปรับได้ต้อยอะพอได้แหน่งแล้ว มึงทำปานนั้นได้หรือ แล้วกูไม่รอละพ่อ อ๋อ บ้าแล้วมึง ไหนๆ ก็ไหนๆ แล้วผึ้ง พี่จะบอกรักผึ้งสักหน่อย บอกรักอะไรก็ไม่รู้ มาทางนี้ อะไรไม่รู้อะ มึงอีทำอะไรกันวะ งานจะทำอะไรกันวะ ผึ้ง พี่รักผึ้งมากรู้ไหม ผึ้งก็รักยอดรักมากจ้ะ รักมากไหม รักมากที่สุดในโลก ยอดรักจะทำอะไรอะ อย่าถอดกางเกงใน โอ้ย อย่าถอดกางเกงในจ้ะ โอ้ย ถอดเสื้อในทำไม โอ้ย ทำอะไรแบบนี้ไม่อายชาวบ้านชาวช่อง เจ้าป่าเจ้าเขาบ้าง ไม่รู้จะอายอะไร โอ้ย อย่าล้วงเข้าไปมันเสียว อ๋อ สวมกอดยอดขวัญ สวมกอดยอดขวัญ พอวันมาถึง พอจวนหน้า ผึ้งมันคิดถึงนักหนา ยามนอนรำพันขวัญเห็นน้องยา ยามหลับตามันผวาพะวง บางคืนพลั้งโผลดไปกอดหมอนข้าง นึกว่าน้องนางแม่สำอางประสงค์ บางเปิดหน้าต่างมองมานางอนง ภาพของโฉมยงมันเผลอส่องลอยมา น้องคิดถึงพี่บางว่าจีไม่หาย นอนคิดถึงชายเป็นปลีกหายทำนา บอกอยากอยู่ได้มันไม่อายเทวา ดับเขาเหลาไร ยึดเรื่องเอาดับอยากโย บอกรักอยู่ได้มันไม่อายเทวา ทำเหมือนกับว่ากูไม่มีตาอายดู อ๊อก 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 ยืนแลอยู่ใช่ที่ใช่ไม่ไปไหน สานเรื่องของชาวบ้านได้ยินผ่านแก้ว สองมือสวมสอดกอดยอดปลาทู ลาก่อนน้อยหน่วยน้องอยู่คนเดียว พี่จูบปังบอล จูบโบย พี่จูบปังบอล ลาก่อนผึ้งนา และทำกว่ากว่าพอเทวาเที่ยวเที่ยว มาหลังต้นไทร พี่บอกอะไรแป๊บเดียว ตรงนั้นมันเปลี่ยว อย่าเที่ยวไปนานนา โอ้ เต้นรีสอร์ทตีกอดลุยแมตช์ โมโห ไม่ตัดที่มึงมายัดหลังศาล พอ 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 พอดับก็เปรตโยเดินเก็บศาลไป โอ้ กูไปกันล็อกด้วยเก็บศาลแต่ว่าไป โอ้ แล้วก็ที่นี่มีสัมภเวสี ไปด้วยลายเบานี้ แล้วก็ที่นี่มีสัมภเวสี ที่นี่มีสัมภเวสี ไม่ได้แต่ทุกวัน ตัวหมอปลาหวาดพิษแล้ว